এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। তুমি যে আমার আবার নিজর আসন লাগাই, ওই যে ধান দেখ, ইটা কিন্তু আমার না। তোরে একটা কথা কই, মনো কর, এই যে ধান খো আর আলু খেত খো আর মূলা খেত খো, যদি আলু খেত মূলা খেত আমার গরু ছাগলে খাইয়াও থাকে, আর কুনুকে কুন্তা মাতে, তে কাম করবে, ওগুরেও জমিন থাকি ডাইরেক্ট বান্ধিয়া বাড়িত আনবে, আনিয়া উল্টাইয়া আর খালি বাড়ি দিবে, কারণ আমার উপরে কুনু হালায় মাততা পারতা না। ও চাচা, তোমার নু গরু ছাগল নাই বা? আহা, তা না, এরে হুনো, মানষে পাওয়ার দেখাইতে অইলে কত তা করে। তুমি অইলায় গিয়া আমার চামচা, চামচা মানে ডাইন আত, বুঝছো নি? মানষর চেয়ারম্যান অকলর ডাইন আত থাকলে কত তা করে, আমার হালায় করে, তুমি আমার পিছে রইলায়। ও চাচা, ইতা করলে নু মানষে আপনারে বাদ পাইবো। হায় রে হায়, আমার যে ক্ষমতা আছে, ক্ষমতা দেখাইতাম না নি, তা গাট্টি বান্ধিয়া ফসাই লইতাম ক্ষমতা। ও চেয়ারম্যান সাব, জানি আপনার প্রচুর ক্ষমতা আছে, কিন্তু আপনে তো এলাকাত কাম কাজ করাইন না। কেনে? এলাকাত কাম করাইতাম কেনে? আমি অইলাম অটো চেয়ারম্যান, আমারে আমার লিডারে পাশ দিলাইছইন, বুঝছইন নি? আমি কিতা কেউর গেছে ঋণী নি? কেউ আমারে ভোট দিছে নি? আমি কেউর গেছে ঋণী নায়, আমার গেছেও তারা ঋণী নায়। ই কিতা কইন? মানুষের ভোট ছাড়া আপনে চেয়ারম্যান অইলা কিলা? হ্যাঁ, ইনো এক মজা আছে। কেনে আমারে মানষে অটো চেয়ারম্যান কয় জানোস না নি? ভোটে নায়, আমার লিডারে আমারে পাশ দিছইন। ওহো, চাচা, বুঝছি, বুঝছি। আপনে কিতা আগে অটো চালাইতা নি? না বেটা, হুনো চাইন একটা গন্ড মূর্খর মাত। এরে, অটো আমি পাশ করি লইছি, বুঝছো নি? ভোটবিহীন, আমার নেতায় আমারে পাশ দিলাইছইন। ওহো, চাচা, বুঝছি। এর লাগি আপনার যার অত বাঁশ। ই কিতা কইবি? আমার বাড়িত ইনো কুনানো তুই বাঁশ ঝাড় পাইলে কই? চাচা, ইতা আপনে দেখতা নায়, মানষে দেখের। অইছে, ইতা পাগলামি বাদ বাদ দে, আমার পান কই? পান তো আছে আপনার পকেটো বা। ওই, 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 দিছ, দিছ। ভুলি যাই, ভুলি যাই। সবতাই মনো রাখো বাবা। হ্যাঁ, আসলটা কিলা ভুলি যাও? আসলটা নায়, নকলটা, খালা। চুন লাগাইয়া দিছি। ওই, লাগাইলে। ফালাই দে, ফালাই দিলে বাবা। আচ্ছা, আচ্ছা। যেমনে ধমক দিছি, এই, চেয়ারম্যানর উপরে মাতরা আগুন গেলা। জি না। হ্যাঁ? ধমকর লগে মুতি দিল নে, এর লাগি দ্বিতীয় ধমক দিলাম না। বালা করছইন, ধমক দেওয়ার। এই ফুয়া, এই, বস এই। অত টেকা লইয়া তুই কই মানে যাচ্ছে? আমি টেকা দিলে তোমার অত সমস্যা কিতা? হুনো নি ফুয়ার মাত। প্রতিদিন যদি অত টেকা নিয়া তুই খরচ করস, তুই তো নষ্ট অই যিবে বেটা। নষ্ট অইতাম কেনে গো? আমি চেয়ারম্যানর ফুয়া, আমার আলাদা একটা প্রেস্টিজ আছে, আমার বন্ধু বান্ধব আছে, আমার টেকার দরকার লাগে। হাছানি, আমিও তো চেয়ারম্যানর বউ, তোর মা। এ, আইছইন আমার মা। তুমি তো আমার মা নায়, হাতন মা। দেখরায় নি ফুয়ার হালত, হাতন মা কইয়া টিটকারি মারে। এই ফুয়া, তুইও তো আমার হুতি ফুয়া। অইছে, অইছে, ঘরো যাও। তোমারে আমি কতদিন কইছি, আমার মাতো মাততায় না। এই ফুয়া, তোর দায়িত্ব তোর বাপে আমার কাছে দিছে। তাই না, তোর তো খারাপ তো। এই, এই, কিতা অইছে? রাইত অই গেছে নি? খরা খর, খরা খর, লাগাইছো খাওয়া গেছে। দেখছো নি, তুমি আইছো, ভালা অইছে। ফুয়াগু তো আমার লগে কিলান মাতের। হ্যাঁ? কথা হুনে না। এই ফুয়া, কিতা অইছে রে? কিতা অইতো বা? তোমারে কত করি কইলাম, আম্মা মরা বাদে বিয়া করতায় না, অখন আমার লাগি যন্ত্রণা আনছো। ও দেখছো নি, দেখছো নি, তোমার সামনে ই ফুয়া আমার লগে কিলান ব্যবহার করে, আমারে এক জিরিও সম্মান করে না। হায় রে হায়, তুমি যততাও করো না কেনে, ইগুর লাগি আস্তা দুনিয়ার মানষে কইবো তুমি হাতন মা, বুঝছো নি? ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। তুমি অখন আমায় মজিজিরায় না নি? আরে মজরাম না, তোর কথাও কইলাম। তুইও যদি তোর মারে একবারে সম্মান করতে করতে কান্দো তুলিলাস, মানষে মানতো নায়। ও বাজান, তুমি কুনানো যাইতায়? যাওগি, যাওগি। অইছে, অইছে, যাইরাম। আর হুয়াক দেখাইও না। ওই, যা, যা, কেনে যাইতে যা। তুমিও বুঝলাম না, এইগুলোকে বেজাল করো না। যাও, একটা বাদ দেও। ভালা কথা কইলো, ফুয়া কিতা? ভালা কথা না, কি দমক দিয়া গেছি সাধু। ময়না, এখন তো আমি তোমারে মাতি কেন? ময়না, আল্লাহ কও। ও ময়না, ময়না, আল্লাহ কও। না, না, অইছে না, আল্লাহ কও। ময়না, আল্লাহ কও। এ আল্লাহ, ছাগলটা হুকাই গেছে। কুন্তা খার না। ও মনা, তুমি কিতা কররায়? দেখি, ও ভাই, ও ভাই, ও আল্লাহ। ও না, ও না, ও না, যাইও না, যাইও না। দেখরায় নি যে হুকানি হুকাইছে গো। ইশ, না, না, তুমি যে হুকানি হুকাইছো। কুনতা খাও না কেনে? তুমারে কিতা খাওয়াইতাম কও? তুমি কান্দো কেনে? ওই আও, ওই আও, ওই আও। ও সুমি। কিতা কও মা? কিতা কও গো মাই? না, ও তো ময়নারে মাত শিখাইরাম। মাত শিখাইরায় নি? দেখো, এই আমার ছাগল কুতা না খাইতে খাইতে কিলা হুকার। ইলা আমার পড়ি গেছে গো মাই, আমি কিতা করতাম? আমার ইগুতা কেনে ইলা অর আস্তে আস্তে। যত তিন চার খালি হুকার। ওই, ও, তুমি আছো খালি তুমার ছাগল লইয়া, আর ইবার জন্য আমার ময়না হুকাই যার, ইতা খেয়াল আছে নি তুমার? না, না, না। তুইও গো ফুড়ি, আছস খালি তোর ময়না লইয়া, আমার ছাগলটা হুকাই যার। তুই মনে হয় চোখ দিয়া আমার ছাগলটা হুকাই দে, আর নাইলে ইলা হুকাইতো কেনে? কুনতা খায় না, আমি কিতা করতাম? জানে কর, আমি ডাক্তারর কাছে লইয়া যাইতাম। ইগুতা ইতা করে কেনে, খায় না কেনে? জানে কর, কুলো লইয়া ডাক্তার দেখাইতাম গিয়া। ওই, ওই, বই দেখো তুমার ছাগল লইয়া। ও বেটি মাই, ও ফুত, ও বাচ্চা, ছাগলর বায় খেয়াল রাখিও। আমি গরম চাইরটা ভাত আনি, দেখি ওগুতায় খায় নি। আচ্ছা যাও, তুমি তুমার ছাগলরে বলাইয়া ভাত খাওয়াও, তুমার ছাগলে এন্ডা পারবো। ডিউটি কয় সময় খাইবায়? খেয়াল রাখিও। যাও। কিতা গো? আল্লাহ কো? ও ময়না। ময়না, আল্লাহ কো? উফ, ময়না, আমার কিন্তু এখন রাগ উঠে। আল্লাহ কো? মাতো না কেনে তুমি? ময়না, আল্লাহ কো? আইজ আমার ছাগলরে জুরে পেট ভরিয়া খাওয়াইমু, জোর করিয়া। হুকাই যা, হ্যাঁ? ও বেটি, ও বেটি মাই, আমার ছাগল কই? ইয়াল্লা, ও বেগুন কোনো চুর অই গেছে। কেন গো, আমি ও দেখো মনে আছে। ও দেখছো? কোনানো গেছলা? আমার ছাগল নিতে গেছো রে। তুমি কই গেলা? এ ভাই, আমার ছাগল চুরে নিছে রে। এই, এই, মার, মার। এই বেটি, মন কর। এই, তোরে আমি কিতা করতাম? এই বুড়ি, আমি একটা দিন জুত মতো আমি বাথরুমটা করতাম পারি না, তোর হেজা মাইজা, হেজা মাইজা, কই গো, কই গো, এই কিতা অইছে? কো। ও না, আমি ছাগলটা থইয়া গেছি। ও ফুড়িরে ডাকিয়া কইছলাম, ওগুতারে খেয়াল রাখতো, আমার পাখা তো ছাগলটা হুকাই গেছে গি। একটু ভাত আনাত গেছলাম, গরম ভাত। আইয়া দেখি নাই। ও, আমি ডাকলাম, ও, ছাগল। এই বান কর গো, এই বুড়ি, ইনো ছাগল যখন বান্ধা আছিল, মা যখন গেছে গরম ভাত আনাত, তুমি কই আছলায়, হ্যাঁ? বা, আমার কুনু দোষ নাই রে বা, আমি তো আমার ময়নারে মাতাইলাম, এখন তাই এই কই গেল, আমি তো কইতাম পারি না। ছুটিয়া গেল কুনুবায়। কুনবায় যে গেল। এই, আমরার গাঁওত তো চুরও নাই, তে ছাগল চুরাইলো কই থাকি? ছুটিয়া যাইব কিলাখান? আমি বড় রশি দি টাইট করি বান্ধিয়া থইয়া গেছি। ও আব্বা, এখন তো চুর কে আর ফির কে, ইখানও বুঝা যায় না। ওই বেটি, ইখান অবশ্য ঠিক কইছো। হ্যাঁ, দেখরায় নি বা, দিনো সবরে, আও আমার ঘর থাকি ছাগল নাই, দাড়িত বান্ধা। ই বিষয়টা আমি কার গেছে কইতাম আর কে শুনবো বা, হ্যাঁ? আমি তো কিচ্ছু বুঝি না, ছাগল আনিয়া দিলাইবা কইছি। এই বেটি, বন্ধ কর। আমি তোর ছাগল নিছি না, আমি এনে দিতাম, কান্দিস না। আমি ই বিষয়টা চেয়ারম্যানর লগে আলাপ করি যাই। যা, আমার চাকরিটা আনিয়া দে, যা। আর বেমাইও না, হ্যাঁ? ও কি গিয়ে নিল? এরে, স্কুল কলেজ অইছে বন্ধ, আর আছো ময়না লইয়া, আর ছাগল লইয়া ব্যস্ত। ধরো দেখো কিন্তু কে কোনো ভাই পাওনে। অইছে, অইছে, আর মরিস না, আমি যাইলাম চেয়ারম্যানর আমার ছাগল। অইছে গো আম্মা, এক ছাগলর লাগি অত কান্দিও না, মানষে হুনলে কিতা কইবো? হুনো ফুরির মা, তুমি ময়নার লাগি দেখি খালি পাগল অই যাও গি, আমার ছাগল। ও তো মায়ার ছাগল আমার। আচ্ছা, আচ্ছা, অইছে রে গো। আর কান্দিও না, বলা, করো। আইও রে গো। আও, আও। ও চাচা, হ্যাঁ? দেখলাম আপনে কুরবানির যে মাংস, গরিব গরুরে ঠিক মতন বাটিয়া দেইন, আপনার বাটও দিলেন। না, না, কুরবানির মাংস দেই, ইটা অইলো গি গরিবর হক, গরিবে খাইতো। একটা জিনিস বুঝলাম না চাচা, রিলিফের যে মাল, আপনে 10 কেজির জাগাত 8 কেজি দেইন কেনে? দেখরায় নি হারামজাদার মাত, মাততে মাততে অখন আমার পকেটো আত দিলাইছে। এই, হকলতা বুঝস, ইখান মাথা থামায় না নি। আমার লগে অইয়া যে ফাতি ফাতি নেতে হোক মোটর সাইকেল লইয়া ঘুরে, ইতার তেলর টেকা তুমার কুন বাপে দিতো, আইতো কইতা কি? ওহো, চাচা, মানে আমি বুঝছি। হ্যাঁ, বাঙ্গা কইলে বলদে বুঝে। ইয়া আল্লাহ, ইয়া আল্লাহ, চাচা, আপনার মাথাত অত বুদ্ধি আল্লায় দিছইন বা। আলহামদুলিল্লাহ, আমি আসমানো উঠি গেলাম, এরে হুন। এর লাগি তো ইলাই তুমি চামচা, আর আমি অটো চেয়ারম্যান। আয়, আয়। ও চেয়ারম্যান সাব, চেয়ারম্যান সাব, আমার ডাকাতি। ও চেয়ারম্যান। চাচা, আইজ নু বাজারো বিচার বা? যাইমু। কোন সময় যাইতায়? হ্যাঁ? কোন সময় যাইতায়? সময় নয় দিতে। ধুর বেটা, আমরা সময় অই গেলে তো কিতা অইলো? বাজারো সব আইবা, চেয়ারম্যান সাবর লাগি অপেক্ষা করবা। এর বাদে না চেয়ারম্যান সাব যাইতা। কিল্লা ওখানের বুঝেন নি? তুমি চেয়ারম্যান না আমি চেয়ারম্যান মে? জি না, জি না, জি না। আপনে চেয়ারম্যান, আপনে চেয়ারম্যান। এ বেশি মাতিস না, না করলাম। ও চেয়ারম্যান সাব, আমার ডাকাতি অই গেছে। দেখলে নি? দেখলে নি? আগে এখন তার ডাকাতি গেছে, সালাম তোমার কোন বাপে দিত? ওই ভুলি গেছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এবলা বলো তো দেখি ভাই মন্তাজ আলী, কিতা তোমার ডাকাতি অইছে? চেয়ারম্যান সাবর গেছে বাতাও। আর কইন না জানু চেয়ারম্যান সাব, আমার তরতাজা ডিম পাড়া বকরিটা ঘর থাকি নাই অই গেছে। ই কিতা কয় বে বিয়াখলে? বকরি একবার কিতা ডিম পাড়ে নি? ও চাচা, তানটায় মনে কয় পারে বা। পারে নি? জি অয় চেয়ারম্যান সাব, আমার বকরিয়ে তো কালা কালা ডিম পাড়িয়া আস্তা ঘর ভরাইলায়, এরে আমার বউয়ে কয়। ও আচ্ছা, আচ্ছা, বুঝছি। তোর বকরিয়ে কালা কি জাতর ডিম পাড়ে। অখন ক চাইন, তোর বকরিটা বলতে ছাগলটা যখন চুরি অইছে, তখন কান্দাত কে আছিল? কান্দাত তো কটাই ভাই, আমার বউ আছিল। হ্যাঁ? তোর বউ আছিল নি? তে তো কথাটা পানির মতো পরিষ্কার। এক কাম কর, তোর বউরে লই আয়। তো দেখমু, ছাগলটা কে চুরি করলো। জানি রে। জি অয় চাচা, ঠিক জাগা মতন ধরছইন। ঘরো চুর থইয়া বারা মানুষরে দুষিয়া লাভ নাই। না, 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 ই কিতা কইন? আমার বউয়ে আমার ছাগল চুরি করতো কেনে? দূর বেটা এবলা। তোর বউয়ে ছাগল চুরি করছে, ইখান তো কটাই মিয়া চেয়ারম্যানে কইরা না। কইরা যখন তোর ছাগল চুরি অয়, তখন তোর বউয়ে চুর ধরছে নি? না। তে তো সহযোগিতা করছে মাইলে ওরা। হ্যাঁ? ই কিতা কইন? ই তো দেখরাম আপনে তো সন্দেহর বীজ আমার মাথাত আরাইয়া দিলাইলা। হ্যাঁ বাবা, অখন বুঝতায় পারছো নি? এমনও তো অইতো পারে, এই চুরর লগে তোর বউর আগর কুনু ধরনর, কুনু লিঙ্কর, কুনুভাবে একটা সম্পর্ক থাকতো পারে। না, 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 চেয়ারম্যান সাব, ইখান আমি বিশ্বাস করতাম না। ও বিশ্বাস করস না কেনে? এ রে, আমার বউরে যেহেতু আমি বিয়া করি, এত সময় আমার বউর বয়স আছিল 7 বছর, বিছনাত মুততো, আমারে চাচা, চাচা কইয়া ডাকতো। হ্যাঁ, তো ই মুত কে সাফা করতো? আর কে করতো? আমিউ করতাম। হ্যাঁ, আল্লায় তোমারে খুব বাঁচাইছে। হি সময় যদি কটাই মিয়া ইউনিয়নর চেয়ারম্যান থাকতা, তে তো তুমি বাল্য বিবাহর মাঝে ফাঁসি গেলায় অনে, বুঝছো নি? ও চাচা, হ্যাঁ? তে মন্তাজ চাচার ছাগলটা নিল কে? নিল কে বেটা, আমি কিতা কইতাম? হারামজাদার ফুয়া। নিল কে, ইতা গিয়া, আমি কিতা কবিরাজ নি? কবিরাজ, কবিরাজ, না নি? এক কাম কর, তুই মনাই কবিরাজরে গিয়া জিকা, তোর ছাগলটা নিল কে? ও আচ্ছা, আমার ছাগল কিতা মনাই কবিরাজে নিছে নি? হায় রে হায়, হে নিছে আমি কইছি না, আরো ফাইল লাগাই রে বেটা। হে তো আতর মাঝে গদিয়া কই দিতো পারে নিল কে, বুঝছত নি? ও তারে গিয়া ধর, ধরিয়া তারে যদি পাস তে আমার বাড়িত লই আইস, বাদে বিষয়টা বুঝমু নে। অখন কিতা আমি তার গেছে যাইতাম নি? ওই যাইতায়, গিয়া কইতায় বুলে চেয়ারম্যান সাবে পাঠাইছইন। কটাই মিয়া চেয়ারম্যান কইয়া তোমার সাবেক পুরানা এগুর নাম কইও না। ভাই রে বা, আমার লাল বকরিটা রে বা। ও কটাই ভাই, মনাই কবিরাজর বাড়ি কুনানো? ও হুনো, ইগু ঘুমো থাকে নি বে। এই, ও পাগলা পাড়ার মনাই কবিরাজ, জলদি যা, আমার বাড়িত লই আইস। আচ্ছা, আচ্ছা, যাই রে বো, ভাই রে বো, আমার ও চেয়ারম্যান চাচা। কিতা বে, খালি ডাকস কেনে? না কইরাম, মনাই ফুরি বুলে ভন্ড, ইগে কিতা ছাগল বার করতো পারবো নি? এই হারামজাদার ফুয়া, পারবো নি কেনে, আমি কিতা কইতাম? আর ইগু যে ভন্ড তুই জানলে কিলা? তুই কিতা ওগুর গেছে যাস নি? আমি যাই না চাচা, ইতা বউত যাইন, কইলে রে চাচা মাইর লাগি যিবো। এই সে আর কইস না, এক কাম কর, ইবার যাইরাম না, দেখি গিয়া মনাই ফুরিরে লইয়া আই নি। আইলে আগে ছাগলর বিচার করমু, এর বাদে বাজারর বিচার। আয়। তের বাড়িত যাই। ও, আচ্ছা। তিন বড়ই খাও, বড়ই খাও, আতে লইয়া নুন, ডাল ভাঙ্গিয়া পড়ছে নাতিন বড়ই গাছেত্তুন। নাতিন বড়ই খা, বড়ই খা, আতে লইয়া নুন, ডাল ভাঙ্গিয়া পড়ছে নাতিন বড়ই গাছেত্তুন। গাতো পড়িয়া, ভূতে ধরিয়া। চাচা, ওই দেখো আক্কেল আলী পাগলা। ও, ইনো কিতা করি? গাতো পড়িয়া। কিতা রে? বালা অইছে খুদ্দি। কিতা রে কটাই? হ্যাঁ, বড়ই খাইতে নি? আয়, আয়, আমার কাছে নুন আছে, আয়, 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 নুন খাইতে নি? ও হুনুক্কা চাচা পাগলের মাত। এই, মেঘের দিনো বড়ই পাইতে কই? ধুর, মুখ বন্ধ কর, তুই বুঝতে না। না রে মনা, কটাই মিয়া ইতা আনসিজনো বড়ই খাইন না। তুমার বড়ই তুমি খাও। খাইবে রে, খাইবে। যেদিন ধরা খাইবে, এদিন বুঝবে। বেইল পাইতে নায়, গাতো পড়িয়া, ভূতে ধরিয়া। ধুর, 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 ধুর। আমারে ধরতো কিগিয়ে? কটাই মিয়া কিতা সাধারণ চেয়ারম্যান নি? কটাই মিয়া অইলা অটো চেয়ারম্যান। খাইবে, খাইবে। এই, তুই তো কুন্তাও নায়, তুই এক চেয়ারম্যান। তোর থাকি কত বড় বড় গাছ ভাঙ্গিয়া ফেক অই গেছে না। গাতো পড়িয়া। ও চাচা, আমি হুনলাম আক্কেল আলী বুলে আপনার লগে চেয়ারম্যানিত খাড়া অইছিল, ইখান কিতা হাছা নি? খাড়াইছিল তো, অইলে আমার জনপ্রিয়তার তার লগে হে কিতা পারবো নি? অউ দেখো দাড়ি ফাইল করিয়া একবারে পাগল অই গেছে, তার হকল গেছে ছিড়া। আমি হুনলাম অইন্য কথা। অইন্য কথা কিতা রে? জনপ্রিয়তা নায়, আপনার পাওয়ারের লগে টক্কর খাইয়া তার সব সাড়ুর ছিড়ি গেছে। দেখ বেটা, সাড়ুর ছিড়ি গেছে, ইতা মুখ বন্ধ কর, তারও হইতে পারে না। এই হারামজাদা। কিতা? ইবার খাড়াইছে রে আমার লগে চেয়ারম্যানিত। ইবার খাড়াইলে পারতে নায় আমার লগে। বাক্সত হাত দিলেও গুদি খাইছি। এই, এই। ও চাচা, দৌড় দেও না বা, পাগল তো তার কালেকশন অইয়া ঢুকি গেছে। এই, খাইয়া যা, এই, বড়ই খাইয়া যা। গাতো পড়িয়া, ভূতে ধরিয়া, কটাই তোরে লবণ দি মশলা করি খাইয়া। মারিলিছি, মারিলিছি, মারিলিছি। দেখ, দেখ, আক্কেল আলী গেছে। চাচা, আর দেখার সময় নাই, তাড়াতাড়ি বাড়ি ঢুকো। ওই, বাড়ি তো ভাই। এই, আত দে। এই, বাদি দিয়া না তা। এই, এবলা ক, তোর আর কিতা সমস্যা? বাবা, আমার সবচেয়ে বড় সমস্যা অইছে গিয়া আমার হতি ফুয়া। আমার হতি ফুয়া আমারে মা হিসাবে মানিয়াও নিতে পারে না। এই, ই কিতা কস? এমন তাবিজ দিমু, খালি ফুয়ায় না, তার বাপেও মানিয়া নিতে অইবো তুই তার মা। বাবা, ই কিতা কইন? তাইন তো আমার জামাই। আচ্ছা, না, ইখান তো তোরে আমার তাবিজর ক্ষমতা বুঝানির লাগি কইলাম। আচ্ছা, হুন চাইন, কতদিন আগে যে তাবিজ দিছলে তোর জামাইরে ঠিক করার লাগি, তোর কথা হুনার লাগি, অখন কিতা তোর জামাইয়ে তোর কথা হুনে নি? জি অয় বাবা, জি অয়। ই তাবিজে তো ভালা কাম করছে। তাইন তো আমার কথা ছাড়া এক পাও ঘর থাকি বারইন না। তে আর যা, আগের থাকি অখনকুর তাবিজে আরো গর্জিয়াস কাম করবো। অখনকুর তাবিজে তোর ফুয়া দেখবে আম্মা আম্মা ডাকি ডাকি তোর আঁচলো ধরি ধরি আটের। কিতা কস? টেকা উকা আনছো নি? অউ নে, একটা কমলো আর একটা গলাত দিলাইস। যা, চোখ বুজিয়া বাড়িত যাইস, পরে দিয়া ফিরিয়া চাইস না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো দেখলাম কটাই চেয়ারম্যানর বউ। রে গো, তুমি কটাই চেয়ারম্যানর বউ না নি? কে কইলো আমি কটাই চেয়ারম্যানর বউ? তুমি তো কটাই চেয়ারম্যানর বউ, হ্যাঁ? না, না, আমি কটাই চেয়ারম্যানর হালি। না, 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 তুমি আমার লগে মিছা মাতরায়। তুমি তো কটাই চেয়ারম্যানর বউ। কইলাম তো রে বা, আমি কটাই চেয়ারম্যানর বউ নায়, আমি তানর হালি। হ্যাঁ? বুঝলাম না, তুমারে আর কটাই চেয়ারম্যানর বউরে তো একলাখান লাগে। ও আচ্ছা, আমরা দুইওজন জুরর বইন, অতার লাগি দেখতে একলাখান লাগে। ও আচ্ছা, তুমি তাইন জুরর বইন নি? আচ্ছা, তে আর যাইগি গো, আমার চাকিটা তো চুরে নিছেগি। হ্যাঁ? আল্লাহ বাঁচাইছে। ও পাগলে মিঠা তিতা বুঝে না, পাগলরে জিলাপি দিও না। এই! ও পাগলে মিঠা তিতা বুঝে না, পাগলরে কিতা দিও না? মিঠা দিও না। জিলাপি দিও না। ও বাবা, ও বাবা, আমার সর্বনাশ অই গেছে বাবা, আমারে উদ্ধার করো, আমারে উদ্ধার করো। এই ভাই, অইবো তো, অইবো তো। তুমরা তো অনেক ভুল করো, দুষী কারাও না। চুরি অইছে না নি? ওই বাবা, ওই। দূর অইতা, দূর অইতা, তুই নাপাক মনো কর, দূর অইতা, কান্দাত আইস না। হ্যাঁ? ইয়াল্লা, ও বাবা, আমার যে ছাগল চুরি অইছে, ইখান তুমি বুঝলায় কিলা? ওই, ওই, বুঝি, বুঝি, বুঝি। আমার অন্তর চোখ দিয়া সবটা দেখি। এর লাগিও তো আমরার বাবা। ওই, ওই বাবা, ও বাবা, আমার ছাগলটা কুন চুরায় নিছে? আমার ছাগলটা চাই। ও চুরাগুতার নামটা কউক্কা আপনে। এই, খাড়া, খাড়া, খাড়া। অস্থির অইস না। তুই যখন আমার কাছে আইছস, চুরে ছাগল হজম করতে পারতো নায়। উগরিয়া বাইর করি দিবো ছাগল, যেন রাখে না কেনে। ওই, ওই বাবা। এক কাম করো, আরজি 2000 টেকা লাগবো। হ্যাঁ? না, না, আরজি ইনো দেওয়া যাইতো নায়। আমারে কটাই মিয়া চেয়ারম্যানে কইছইন, বাবারে তান বাড়ি লইয়া যাইতা। এই, আমি নু কুনুখানো যাই না হুকুম ছাড়া। ও বাবা, ও বাবা, তুমি হুকুমটা লইলাও। ও বাবা, হুকুমটা লইলাও। হুকুম পাইছি। হ্যাঁ? আইউক্কা বাবা। চল। এই, সবটা লইয়া, গাট্টি গুট্টি লইয়া আয়। ও বাবা, ও বাবা। আইউক্কা বাবা। ও বেটি মাই, ছাগলটা পাইরা নি তোর বাপে? খাইছে নাকি বা রাস্তা দিনর মাঝে গো, আমি ভাত গো লইয়া আইছলাম। ছাগলটা খাওয়াইতে পারলাম। মুখখানটা বন্ধ করে রাখো, গেছইন তো আব্বা না। তুই মাতিস না গো মাই, তুই ময়না লইয়া ব্যস্ত। আমার ছাগল খেয়াল করলে না। আমার ছাগলটা লইয়া গেল কি আল্লাহ জানে। আমার ছাগল উপাস কিমান মরে যায়। কিতা কইতাম, মনে হয় ছাগল চেপা করি আর বেটাও দিলা। ইয়াল্লা, মুখখানটা বন্ধ করো, আর ভালা লাগে না তোমার লিপস্টিক লাগে। তোমার তুলনা লাগতো না গো মাই। কিতা গো চাচি, কান্দো কেনে? আসলে বেটা পুত, ওরা বোন ভাই খান চেয়ার এনে দে বেটি। চেয়ার লাগতো না চাচি, আমি অনো বই। আচ্ছা বল, আমার ছাগলটা রে বাবা, চুরি হয়ে গেছে। ছাগল? কিতা অইছে চাচি? আমি তো কুনতা বুঝিয়ার না, একটু খুলিয়া কও। কিতা কইতাম রে বাবা, আমার দুঃখর কথা হুনলে গাছর পাতাও ঝরিয়া পড়ে। ও দেখছো নি, আমার কথা হাছা না মিছা? না, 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 ইখান তো সত্য। তুমার দুঃখর কথা হুনিয়া কত পাতা পড়ছে। আচ্ছা, এখন কও, কিতা অইছে? কইতাম নি রে বাবা, আমার দুঃখর কথা। ও কুটাখানো আমার ছাগলটারে বান্ধিয়া থইছলাম। আমি নিজে না খাইয়া তুমার চাচারেও ভাত খাওয়াইতাম না। আগে আমি আমার ছাগল কুটারে ভাত খাওয়াইতাম। চুরে করিয়া চুরে নিলগি। অখন আমার ছাগল কুনানো খার আর কুনানো কিতা করে আল্লায় জানইন রে বাবা। ও কিতা কও চাচি? ছাগলরে ভাত খাওয়াও? চাচারে ভাত না খাওয়াইয়া ছাগলরে ভাত খাওয়াও। কেনে, কেনে? বুঝে না, বুঝে না। তুমার চাচায় কিতা এন্ডা পারবা নি? আমার ছাগলরে ভাত খাওয়াইলে এন্ডা পারতো রে বাবা। ছাগলে এন্ডা পারে? জীবনেও হুনলাম না ছাগলে এন্ডা পারে। আমরার ছাগলে এন্ডা পারে। আমি তো পাইলাম না। পারে রে পুত পারে। প্রত্যেক দিন সকালে কালা কালা এন্ডা পারিয়া আস্তা ঘর আমার ছাগলে ভরাইলায়। ও বুঝছি, বুঝছি। চিন্তা করি না চাচি, আমার আব্বা তো চেয়ারম্যান, চাচা গিয়া বিচার দিছইন, দেখবায় নে তুমার ছাগল ফিরাইয়া পাইবায়। আচ্ছা রে পুত, আচ্ছা পাইমু নি? অয় পাইবায়। এই, এই কিগু রে ইনো? এই কিগু বে? এই ইনো খাড়া, খাড়া যাই। খাড়া ইনো। কেন করে তো দেখি না। খাড়া। দেখছস নি গো মাই, দুঃখর কথা কেউ হুনতো চায় না। ও ফুয়াগুরে কইতাম চাইছলাম, ফাঁকি দিয়া কিগু কিগু কইয়া গেলগি, আমরা তো কুনুগু দেখলাম না। আচ্ছা, অইছে, বাদ দিলাও। এই আক্কেল আলী পাগলা রে। তুই ভাই কিতা? তুই ভাই কিতা করছস কেনে? এই, গাতো পড়িয়া, ভূতে ধরিয়া। আমি ছাগল চাই, ছাগল দে, ছাগল দে, ছাগল দে আমার। এই, এই, কিতার ছাগল রে? কিয়র ছাগল? গাতো পড়িয়া, ভূতে ধরিয়া। এই, কিতার ছাগল বুঝস না নি, হে? আমিও তো কই, দেশর অত ছাগল যায় কই রে? ও ছাগল, গাতো পড়িয়া, ভূতে ধরিয়া। ছাগল দে, দে ছাগল দে। খাড়া বুঝছি, তোরে সাইজ করা লাগবো। আব্বারে কইমু, তুই ছাগল চুরি করছস। আচ্ছা নি, হ্যাঁ? হ্যাঁ? তোর ছাগল দরকার? উবা, তোর ছাগল দিরাম। তোর ছাগল দিরাম রে, গাতো পড়িয়া ভূতে ধরিয়া। তোর ছাগল দিরাম বা। এই, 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 হালার পুয়া পাগল। বেবাইচ্ছা হালার পুয়া। তুই কিতা তুকাস? উবা, তুই যাইতাম কিতা দেখ, উবা। উবা, গাতো পড়িয়া ভূতে ধরিয়া। গাতো পড়িয়া ভূতে ধরিয়া। উবা। এই, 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 তুই আমার মারবে না কিতা? হ্যাঁ? মারবো না কিতা? ও দেখিলে মারবে না কিতা? এই, আমি চেয়ারম্যানর পুয়া। তুই আমার মারতে পারবে না। এই, তুই চেয়ারম্যানর পুয়া, তুই কিতা অইছে, হ্যাঁ? এই, আক্কেল আলী পাগলায় হালারে মারছে। হে আর জীবনে হারাইয়া কইতে পারছে না, বুঝছস? আমি মারলে কুনু সমস্যা নাই। গাতো পড়িয়া ভূতে ধরিয়া, গাতো পড়িয়া ভূতে ধরিয়া, এই গাতো পড়িয়া। হক মাওলা! এই, তোর ছাগল বউত দূর গেছেগি, দাম দর চলের, বাজারো উঠি গেছে। হ্যাঁ? বাজারো উঠি গেছেগি? তে তো ই চুর ইগু বউত ফাস্ট। অগু তার নাম হো, ইগুর কঠিন বিচার করতাম অইবো। কারণ আমি অইলাম গিয়া অটো চেয়ারম্যান, চেয়ারম্যানর একটা পাওয়ার আছে না নি? হ্যাঁ? দাম দর চলের নি? ও বাবা, ও বাবা, যেলা পারো আমার ছাগলটা আটকাও। এই, খাড়া, খাড়া, খাড়া। ছাগল অখনো দাম দর চলের। চুরায় দাম কর 18,000 টেকা, আর কাস্টমারে দাম কর 14,000 টেকা। তে কত টেকার বেশ কম কথাই? কত আবার? 3,000। এই, কত কইলে? 3,000। জি না বাবা, 4,000। এই, তে তোর গিয়ে 1,000 কম কইলো কেনে? এইন তো চেয়ারম্যান, বুঝরায় না নি? মাল চুরি করতে করতে সব সময় যে কম দেইন, অউ অভ্যাসে মারে। তে 5,000। এই, অখন 1,000 বাড়াইয়া কইলা কেনে? হায় রে হায়, আপনার খুশাই তো বলি। অইছে, বাদ দে। সবর উদ্দেশ্যে একটা কথা কইয়ার। ইখানো যতজন আছো, স্বীকার আইও কে ছাগল নিছো তা। এই, স্বীকার করো, কেউ যদি নিয়া দেখো, স্বীকার করো। আর যদি স্বীকার আও না, অখন চাউল ফড়া খাইবায়। চাউল ফড়া খাওয়ার পরে নাকে মুখেদি রক্ত ছুটিবো। আমি আবার মানুষ মারার পক্ষে নায়। এই দেখো, কুনু কিতা অইলে স্বীকার করো, স্বীকার করো। দেখো, আমি চাউল ফড়া দেখো। এই লো। এই, একটা গ্যাস লাইট লই আয়। কেনে বাবা? ও বাবা, গ্যাস লাইট দি কিতা চুর ধরতায় নি? না, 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 আমি অখন সিগারেট খাইমু, দিয়ানো যাইতা। হুনো বাবা, হুনো, এই বেটা, তুই দেখো তার একটা চেয়ারম্যান তোর সামনে বওয়াত, আয়া দায়া বই রইছইন। তুই তানোর সামনে বইয়া উঠিয়া কইরে সিগারেট খাইতে। ইনো সিগারেট খাওয়া চলতো না, তোর কাম তুই চালা। ঠিক আছে, খাইলাম না। এই, চাউল ফড়া দের কাগজ দে। অখনো চাউল ফড়া দেওয়া অইবো। ও চাউল, তুমি মুখ দিয়া রক্ত বাইর করো, তুমার কাছে দায়িত্ব দেওয়া অইলো চুরারে ধরো। ও চাউল, তুমি মুখ দিয়া রক্ত বাইর করো, তুমার কাছে দায়িত্ব দেওয়া অইলো চুররে ধরো। ও দয়াল, এই, অনে, অখন মিশা ভূত। এই লও, 4 টেকা। ধরো। না, আমি চুরি করছি না, আমি চুরি করছি না। এই, চাউল লো। এই, ওনে, ওগু তো কাগজ দে। এই, চাউল দে। আমি চুরি করছি না। এই, কইছি নি তোরে চুরি করতে জানা, চাউল দে। ওই দেখছইন নি, ওই দেখছইন নি, আমার সাদা, রক্ত নাই। ঠিক আছে, তুই চুর নায়। বিষয় কিতা? কেনে সবে চাউল খাইলো, কিন্তু কেউর মুখ তনে চাউল লাল বার অইছে না, তুমার মুখ তনে চাউল লাল বার অইছে। অখন কিতা তুমারে সবর সামনে ধরিয়া নিতাম কি নি? এই হারামজাদা, কিতা কইরে? ছড়াইয়া আমি একবারে গাল ফাটাই ফালাই দিমু সিধা। আমি ছাগল চুরি করতাম কেনে বে? আমি পান খাই এর লাগি, অউ দেখ, ফিকে উকে লাল অই গেছে সিধা। আমি চুরি করলে অইলে কি গমর বস্তা, চাউলর বস্তা করমু? তোর তাতে ইয়াদ দিমু না কিতা, পাগল খানোর। না, না, না বাবা, চেয়ারম্যান সাবে তো ইলা চুরি করতা না, হ্যাঁ? ঠিক আছে, যুদিন তাইন ইলান চুরি না করইন, আমার কাছে অন্য পদ্ধতি আছে, ইগু ব্যবহার করতাম না আর। এই নে, তোর অন্য পদ্ধতি কর, পদ্ধতি কিতা? আর কাজে আমারে চুর বানাইরে খরাপ খানোর। এই, অনে, অগু রাখ, বাটি দে। বাটি তুমি ধরো ওই চুরারে, প্রথমেতে কাম অইলো না চাউল ফড়াতে। বাটি তুমি ধরো ওই চুরারে। এই, অনে, অগুন রাখ। বাটি তুমি ধরো ওই চুরারে, বাটি তুমি ধরো চুরারে। আমি চুরি করছি না। বাটি তুমি ধরো চুরারে, বাটি তুমি মারো। এই ছাগল কই, ছাগল কই? দুয়াই আল্লাহ, দুয়াই আল্লাহ। ইয়াল্লা, ইয়াল্লা। এ বেটা, বেটা, তানরে মারস কিতার লাগি? তাইন বাথরুমো আছলা যে সময় ছাগল চুরি অয়। আন্দু মারস কিতার লাগি? এই বেটা, আর একটা মারিস না। যুদি মারস, তে পুলিশরে খবর দিমু। পুলিশ যায় দেখস তানি। Wow, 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 দেখে কিয়া? হি? ওই, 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 ওই। এই, তুই তো আসলে কবিরাজর কুনু জাতও নায়। তুই তো আসলে একটা ভন্ড। তোরে তো অখন ফিটার দরকার। গুলামর গুলাম। এই, এই, খাড়া, খাড়া, খাড়া। দেখছো নি? ইতা তো কবিরাজ নায়, ইতা তো ভন্ড হগু। অনে কিতা করবা ইতে? গেলো গি, চুর তো ধরতাম পারলাম না। চেয়ারম্যান সাব, অখন আমি কিতা করমু? আমার ছাগলটা তো পাইলাম না। আরে বেটি, পাইতে কিলা? পাইতে কিলা? তুই চুরর নামও তো পাইলাম না এখন। এই কটাই, আমি কিন্তু চুর কাইকু জানি। হ্যাঁ? এই, এই পাগল, তুই না কিতা? তুই চুরর নাম জানোস? তে কছাই, কছাই চুর কাইকু। কইয়া কুনু লাভ নাই, তুই বিচার করতে পারতে নায়। চুরর বাপর অনেক ক্ষমতা। এই তার ছিলার তার ছিলা, কিতা কইতে চাইরে কটাই মিয়ার সামনে? আমার উপরে তো ইউনিয়নর ভিতরে ক্ষমতাবান কেউ নাই, আমি অইলাম অটো চেয়ারম্যান। খালি চুরর বাপর নামখান কইয়া দেখ, দেখবে নে কিতা করি। গাতো পড়িয়া, ভূতে ধরিয়া। এ কটাই, তুই কিন্তু তারার সামনে কথা দিছত, চুরর বিচার করবে। ওই, কথা দিলাম, বিচার করমু। ক। তে হুন। মতই ভাই, হ্যাঁ? করোনার কারণে তো স্কুল কলেজ সবটা বন্ধ। আচ্ছা, খাসি দিয়া কাচ্চি বিরিয়ানি করিয়া পিকনিক করলে কেমন অয়? ফাটাফাটি। তারা আইও, বাজার তো নিকে খাসি কিনে আইনি। দূর মিয়া, চামচা চামচাউ থাকবায়। আমি চেয়ারম্যানর ফুয়া, আমি বাজার থাকি খাসি কিনতাম কেনে? গাঁওত কার খাসি আছে, অউ কথা কও। কার আছে, কার আছে? মন্তাজ চাচার বউর মাই বাতে শাক। নাদুস নুদুস একটা খাসি আছে। হ্যাঁ? নাদুস নুদুস খাসি নি? তে কাম কর, আয় আমার লগে। আজকেউ কাম লইলাই। না রো ভাই, ই কাম লওয়া লইত আমি নাই। তুমি তুমার যাও। যুদিন চেয়ারম্যান চাচা খবর পাইন, বেটা আমার গলাত দা লাগাই দিবো। দূর বেটা, আব্বা কই খবর পাইতা? আয়, আয়। না ভাই, না, না, আমি না ভাই, তুমি তুমার যাও ভাই। আমি যাই আছি ভাই। আল্লাহ, আল্লাহ, চামচা। চামচা দিয়া কুনু কাম অইতো নায়। আমি নিজেউ কাম লইতে অইবো। গাতো পড়িয়া ভূতে ধরিয়া, গাতো পড়িয়া ভূতে ধরিয়া। অইছে, আর চিল্লাচিল্লি করিও না। ভূতে ধরিয়া, হ্যাঁ? ভূতে ধরিয়া। তুমি মাতাইলাম, মাতলায় না। খাইলাও, খাইলাও। এখন পাইছস নি সুখ এগু, হ্যাঁ? এখন বিচার কর রে কটাই, বহুত দিনে সঠিক বিচার দেখছি না। না, না, ইতা কিতা কস? আমার ফুয়া কলেজো পড়ে, আর আমার ফুয়া কিতার অভাবে অউ বকরি চড়িত যাইতো, হ্যাঁ? আমি ইতা বিশ্বাস করি না। হ্যাঁ? বিশ্বাস করস না, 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 বিশ্বাস করস না। তোর ফুয়ারে জিকা, জিকা, তোর ফুয়ারে জিকা। হ্যাঁ? কিতা রে? কিতা কই গিয়ে? ও আব্বা, আমি এক ভুল করিলাইছি, তুমি আমারে বাঁচাও। কারণ আমি যদি চুর প্রমাণিত অই, কিন্তু তুমার মান সম্মান কুন্তা থাকতো নায়। হ্যাঁ? না, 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 তুই চুরি করতে কেনে? ইগিয়ে তো ইতা মিছা মাতের, তার পুরানা জিদ মিটাইতো করি। এরে হুনো, আমি যেতা বুঝার বুঝিলাইছি। ই তুমরার বকরি একটা চুরি করছে, এই আক্কেল আলী পাগলায়, এই আক্কেল আলী পাগলায় চুরি করিয়া স্যার আমার ফুয়ার উপরে, আমার ফুয়ার উপরে ফাঁসাইলিতো পারতো নায়। আমি এই ইউনিয়নর অটো চেয়ারম্যান বাঁচিয়া থাকতে এই ইউনিয়নর দুর্বদনাম অইতে দিতাম নায়, বুঝছইন নি? প্রয়োজনে আমি জান ধরি দিমু। এই বকরি চুরির বিচার আমি অখনউ করমু। এই বকরি চুরি করছে আক্কেল আলীয়ে। এই কটাই, কিতা? কইছলাম না নি, চুরর বাপর অনেক ক্ষমতা, তুই বিচার করতে পারতে নায়। বিচার করিয়া দেখাইমু, এই ধরো ঘুরে, ধরো। এই, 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 এই। এই, হটো, হটো। এ আব্বা, ও কিতা করলায় বা? ইগু তো মনে হয় মরি গেছে। হ্যাঁ? মরি গেছে? চাচা, ও কিতা করলায়? আমি তো বালা করি জানি, আক্কেল আলীয়ে চুরি করছে না, চুরি তো অইন্যজনে করছে। তুমি তো বালা মানুষরে মারলায়। চুপ, চুপ, মুখ বন্ধ কর, আর নাইলে তুই ফাঁসি যাইবে, গুলাম ফুয়া। হুনো রে বা কটাই ভাই, আমি যেতা বুঝার বুঝিলাইছি। তুমাতানর লাখান প্রভাবশালী অকলর চাপর বুঝা মাথাত লইয়া ইলাখান বউত আক্কেল আলী অকল রাস্তাঘাটে মররা। হ্যাঁ? কিতা কইতে চাইরে?